안녕하세요. 곰돌이 크루의 리니입니다. 오늘은 제가 2탄을 찍어보도록 할게요. 미니 알라씨. 지금 제 동생이 옆에 있어요. 아이고, 자, 7단계를 깨보도록 할게요. 뭐야? 나는 이거는 2분을 뛰어야 하기 때문에 꼭 바나나를 먹을 필요는 없지만 또 바나나가 맛있기 때문에 먹도록 하겠습니다. 냠냠냠냠. 냠냠. 꼭 2분을 뛰도록 하겠습니다, 여러분. 자, 구르기를 잘 못해서 구르기 있는 데는 최소한 피해갈게요. 역시 미니언 귀여워. 점프, 점프, 점프. 우와, 아슬아슬해 피. 몰려온다. 점프. 야, 야. 우후. 이와. 죽었어. 날라갔어. 다시. 다시. 오, 시작부터 이건가? 냠냠. 냠냠. 왜 냠냠 먹자. 냠냠. 빠빠. 아빠 아니야. 빠빠. 오, 바나나 뵙기. 좋았어. 안돼, 끝나간다. 잠시만. 그래도 떨어져 죽는 것보단 나았어. 다시. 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 네. 네, 제가 답변을 해드렸습니다. 냠냠 걸나 좋아해. 냠냠 바나나를 먹지. 그랬어. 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 오. 예로에와 하하. 메가 미니언. 이거는 슈퍼배드 점수를 단숨에 올릴 수 있는. 오! 1분 남았어. 근데 너무 무서워. 힘든 구간은 끝났다. 야, G. 옆으로 이런 거 잘못했네. 귀 아팠어. 오, 좋았어. 어이. 허이. 역시 난 구르기를 잘 못해. 죽은 줄 알았어. 4초. 깼다. 깼어.
깼어. 하나. 타다! 이제 8단계. 장애물 아래로 3번 구르기. 내가 구르기 제일 못한다는데. 아우. 내가 구르기. 플러스가 있으면 다른 사람들보다 더 쉽게 높은 점수를 얻을 수 있죠. 무료로 사용해보세요. 네. 감사합니다. 오, 그러면 이번에 죽으면 안 되겠다. 그럼 이것도 날아갈 거 아니야. 그치? 이거 굴러야겠어. 헛! 여기 또 구르는 거 있네. 헛! 오, 아슬아슬했어. 삐졌어? 이거 뭐야? 이거 처음 보는 건데? 하나 헛! 더. 그래 또? 하나 더. 야? 하나 더. 우후! 메가미니언! 이제 2번만 구르면 될 것 같은데? 한 번만. 됐어. 타다! 아니야! 맞았어. 나 아닌 줄 알았는데. 우후! 한 번에 성공. 우까또. 야. 귀엽지? 나타나. 얼음 광선이네. 좋았어. 얼음 광선이야. 자, 여기서부터는 3탄으로 가도록 하겠습니다. 3탄도 많이 기대해주세요. 조용히 해봐. 3탄도 많이 3탄도 많이 기대해주세요. 자, 그러면은 이상으로 린이었습니다. 안녕. 여기.